김치찌개 고기 없이도 맛있게 끓이는 방법 궁금하시죠? 걱정 마세요. 냉장고에 이거 5가지 중 하나는 있으실 거예요. 궁금하시다면 좋아요 꾹, 구독 꾹 눌러주세요. 첫 번째는 참치. 기름에 볶아주면 고기보다 감칠맛이 좋아요. 두 번째는 버섯. 씹는 맛까지 완벽해요. 세 번째는 감자. 부드럽고 든든해요. 네 번째는 순두부. 속 편하게 고소함을 한가득 느낄 수 있어요. 마지막은 양파. 단맛이 국물 맛을 살려줘요. 이 중 2개만 골라 끓이면 세상 맛있는 김치찌개 완성입니다. 게다가 영양까지 챙겼죠. 오늘 저녁 김치찌개 어떠세요? 냉장고만 열어보면 답이 나옵니다. 구독하시고 더 많은 꿀팁 받아보세요.